하나언니가 읽어주는 신나는 동화나라. 친구들 안녕, 하나언니 김수연이야. 이번에 읽어줄 동화책은 도서출판 아들과 딸에서 나온 냉장고 속 나쁜 음식을 찾아라. 어떤 이야기가 펼쳐질까? 재미있는 책 속으로 함께 들어가 보자. 냉장고 속 나쁜 음식을 찾아라. 한 꼬마 아이에게 일어난 일을 함께 들어보자. 어젯밤 난 어쩐 일인지 잠이 오지 않았어. 깜깜한 방에 누워 눈도 꼭 감았는데 말이야. 심심해서 이불만 불룩불룩 발로 차고 있는데 어디선가 이상한 소리가 들려왔어. 누군가 중얼중얼 주문을 외는 소리 같았어. 살금살금 일어나 소리가 나는 곳으로 가보았어. 그 소리는 냉장고 안에서 들려오고 있었어. 이 집 가족들은 마음에 안 들어. 나처럼 맛있는 음식을 안 먹고 오래 놔두다니. 이제부터 난 나쁜 음식이 될 거야. 누구든 날 먹으면 배가 아파 대굴대굴 구르게 만들겠어. 난 깜짝 놀라 얼른 냉장고 문을 열어보았어. 냉장고 안 음식들은 모두 움직이지 않고 그대로 있었지. 내가 잘못 들은 거야. 어떻게 음식이 말을 하겠어? 다시 방으로 돌아와 이불 속에 누웠지만 자꾸 걱정이 되었어. 진짜 나쁜 음식을 먹고 배가 아프면 어쩌지? 송이야, 밥 먹자. 다음 날 아침 엄마가 부르는 소리에 잠이 깼어. 식탁 위에는 냉장고에서 꺼낸 반찬들이 놓여 있었지. 된장국, 불고기, 멸치볶음, 콩나물 무침, 두부 부침이야. 엄마, 이 중에 오래되거나 나쁜 음식은 없어요? 우리 송이 맛있게 먹으라고 어제 저녁에 새로 만들었어. 모두 몸에 좋은 음식이니까 골고루 먹으렴. 엄마 말을 듣고 조심조심 아침밥을 먹었어. 밥을 다 먹고 한참 놀았는데 다행히 배가 아프진 않았어. 그래도 혹시 나쁜 음식을 먹게 될까봐 계속 겁이 났어. 엄마, 우리 점심은 나가서 먹어요. 네? 집 밖으로 나오니 마음도 놓이고 신이 났어. 우리 송이 뭐 먹고 싶어? 엄마, 저기요. 저기 갈래요. 어? 거기는 음식점이 아니라 문방구인데. 엄마는 문방구에서 먹을 것을 판다는 걸 몰랐나 봐. 보세요. 색깔이 예쁜 과자도 많고 뽑기 사탕도 있어요. 맛있는 게 얼마나 많은데요. 그런데 엄마가 고개를 저으며 그런 음식은 먹으면 안 된대. 송이야, 저건 모두 나쁜 음식이란다. 몸에 안 좋은 재료로 만든 불량식품이야. 엄마는 불량식품이 왜 나쁜지 설명해 주셨어. 그럼 불량식품 말고 딴 거 먹을래요. 이리저리 둘러보니 먹고 싶은 게 많아서 고르기가 힘들었어. 피자, 치킨, 햄버거에 콜라, 사이다처럼 달콤하고 톡톡 쏘는 음료수를 함께 마시면 얼마나 맛있을까? 하지만 난 먹지 않을 거야. 내 친구 민정이가 그러는데 햄버거 같은 음식을 많이 먹으면 뚱뚱해진대. 콜라도 자꾸자꾸 마시면 금방 이가 썩고. 우리 집 냉장고에만 나쁜 음식이 있는 게 아니었어. 엄마, 우리 그냥 집에 가요. 집에 가서 꼭 해야 할 일이 있어요. 꼭 해야 할 일이 뭐야? 집에 오자마자 엄마가 물었어. 잠깐만요. 손부터 씻고 알려드릴게요. 손에 미끌미끌 비누칠을 해서 구석구석 꼼꼼하게 씻었어. 우리 가족의 건강을 지키기 위해 중요한 일을 하는데 더러운 손으로 할 수는 없으니까. 이제부터 나는 우리 집 냉장고에서 오래된 음식을 찾아서 버릴 거예요. 오래되어서 상한 음식을 먹으면 배가 아플 테니까요.
엄마와 나는 냉장고 속을 샅샅이 뒤져보기로 했어. 음식들을 꺼내 냄새도 맡아보고 색이나 모양이 달라지지 않았는지 살펴보았지. 그런데 겉으로만 봐서는 음식이 얼마나 오래된 건지 모르겠어. 음식을 언제까지 먹어도 되는지 알고 싶을 땐 포장지에 적혀 있는 날짜를 보면 된단다. 엄마는 우유값 위쪽에 적힌 날짜를 가리켰어. 우유를 언제까지 먹어도 되는지 알려주는 유통기한이래. 이 우유는 유통기한이 5일 남았어. 앞으로 5일이 지나면 먹으면 안 된다는 뜻이야. 유통기한을 확인해 보니 신선한 음식과 오래된 음식이 금세 나눠졌어. 드디어 찾았어. 이 케이크 상자에 적힌 날짜를 봐. 유통기한이 열흘이나 지났어. 바로 이 케이크가 나쁜 음식이었어. 엄마와 나는 음식물 쓰레기통에 케이크를 갖다 버렸어. 그리고 맛있게 냠냠 점심을 먹었지. 이젠 냉장고 속 음식을 먹는 게 겁나지 않아. 맞아. 너무 오래된 음식은 우리 몸에 해롭지. 자, 그럼 이번 이야기 도서출판 아들과 딸에서 나온 냉장고 속 나쁜 음식을 찾아라. 여기서 끝. 하나 언니는 다음 이야기에서 다시 만나. 안녕.